నమస్తే అండి. నేను డాక్టర్ కళ్యాణ్ కుమార్, పల్మనాలజిస్ట్. ఇవాళ బ్రాంకోస్కోపీ అనే ఒక టెస్ట్ గురించి డీటెయిల్‌గా డిస్కస్ చేద్దాం. బ్రాంకోస్కోపీ అనేది పరీక్ష ఏంటి? బ్రాంకోస్కోపీ అనేది మనం తరచుగా వింటూ ఉంటాం ఎండోస్కోపీ అని. లోపల ఇంటర్నల్ ఆర్గాన్స్ అంటే లోపలి భాగాల్లో సూక్ష్మంగా చూసే ఎక్విప్‌మెంట్. అలాంటిదే బ్రాంకోస్కోపీ. బ్రాంకోస్కోపీ అనేది ఏంటంటే మన ఇంటర్నల్ లంగ్స్ లోపల ఉన్న శ్వాస నాళాలలో ఎలా ఉంది అని డైరెక్ట్‌గా చెక్ చేసే టెస్ట్ బ్రాంకోస్కోపీ. ఇది చాలా అడ్వాన్స్డ్ టెస్ట్ అండి. దీనికి బేసిక్‌గా ఒక చిన్న ట్యూబ్ లాగా ఉండి దానికి చివరన ఒక కెమెరా అరేంజ్ చేసి ఉంటాం. సో దీని ద్వారా ముక్కు ద్వారా, నోటి ద్వారా కానీ లంగ్స్‌లోకి వెళ్ళేక ముందు గొంతు సంబంధించిన ఇబ్బందులు కానీ, స్వరపేటికి సంబంధించిన ఇబ్బందులు కానీ, ట్రకియా అంటాం విండ్ పైప్. దీని నుంచి లంగ్స్‌లోకి వెళ్ళి ఎక్కడైనా ఏమి ఇబ్బంది, ఎందువల్ల మనకు ఇబ్బందులు వస్తున్నాయి అనేది చెక్ చేస్తూ ఉంటాం. ఈ టెస్ట్ ఎవరికి అవసరం, ఎప్పుడు చేస్తూ ఉంటాం? బ్రాంకోస్కోపీ అనేది పేషెంట్స్కి దీర్ఘకాలికంగా దగ్గు దేనివల్ల వస్తోంది, కారణం తెలియకుండా ఉన్న పేషెంట్స్కి, కఫం కంటిన్యూస్గా మనకు ఇన్ఫెక్షన్ ఉన్నా లేకపోయినా కంటిన్యూస్గా కఫం వస్తూ ఉండవు పేషెంట్స్లో. ఇది కాకుండా దగ్గులో రక్తం పడడం, చిన్న చిన్న చీములాగా రావడం, ఇది కాకుండా క్యాన్సర్ నిర్ధారణకు కూడా మనకి బ్రాంకోస్కోపీ ఉపయోగపడుతూ ఉంటుంది. ఇది డయాగ్నోస్టిక్. మనకు ట్రీట్మెంట్ విషయంలోకి వస్తే కొంతమందికి కఫం గట్టిగా రాయిలాగా తయారైపోయి గొంతులో అడ్డుకున్నట్లు, ఊపిరితిత్తులో అడ్డుకున్నట్లు, బయటికి రాలేక విపరీతమైన ఆయాసం, పిల్లి కోతులు వచ్చినట్లు అనిపిస్తూ ఉంటుంది. వీళ్ళల్లో కూడా ఈ బ్రాంకోస్కోపీ చాలా వరకు ఉపయోగపడుతుంది. ఇది వెళ్ళి అక్కడ పరీక్ష చేయడమే కాకుండా ఆ గట్టిగా ఉన్న కఫము ఏదైతే ఇబ్బంది పెడుతుందో దాన్ని మొత్తం మనం తీయడానికి కూడా ఉపయోగపడుతుంది. దాంతోపాటు ఏదైతే మన కఫం కానీ అక్కడ ఉన్న ఇబ్బందులు తీసి దాన్ని టెస్ట్కి పంపించడం వల్ల ఏ విధమైన ఇన్ఫెక్షన్ అక్కడ ఉంది, ఈ ఇన్ఫెక్షన్కి మనం సరిపడా యాంటీబయాటిక్ ఎలా పెట్టాలి, ఎప్పుడు పెట్టుకోవాలనేది కూడా మనకు ఒక క్లియర్ కట్ ఆన్సర్ ఇస్తుంది. సో ఈ బ్రాంకోస్కోపీ సేఫ్టీ, చాలామంది పేషెంట్స్ ఒక పరీక్ష గురించి చెప్పగానే ఒక పెద్ద పరీక్ష అనుకొని భయపడుతూ ఉంటారు. అలా కాదండి, బ్రాంకోస్కోపీ అనేది చిన్న పరీక్ష, మోస్ట్ అడ్వాన్స్డ్ సేఫ్టీ ఎక్కువ ఉన్న పరీక్ష. ఇది జనరల్గా తేలికపాటి సెడేషన్ ఇచ్చి మనం చేస్తూ ఉంటాం. తేలికపాటి సెడేషన్ ఇవ్వడంతో పాటు లోకల్ అనస్థీషియా అంటాం. అంటే ఎక్కడైతే మనం చేస్తున్నామో పరీక్ష ఆ ఏరియాకి మాత్రమే చిన్నపాటి తేలికైన మత్తు ఇచ్చి మనం ప్రొసీజర్ చేస్తూ ఉంటాం. ప్రొసీజర్ అయిన గంట 2 గంటలకి పేషెంట్ కంప్లీట్ రికవరీ అవ్వడం కాకుండా కాసేపటికి ఇంటికి కూడా డిశ్చార్జ్ చేసేస్తూ ఉంటాం. సో దీన్ని డే కేర్ ప్రొసీజర్ అంటూ ఉంటాం. సో ఎక్కడ అంత పేషెంట్కి ఇబ్బంది పెట్టి సివియర్ పెయిన్ఫుల్ ప్రొసీజర్ అయితే కాదు. ఈ బ్రాంకోస్కోపీ ఎంత అవసరం అవుతుంది, ఒక ఎగ్జాంపుల్ మేము ఒక పేషెంట్ రీసెంట్గా చూసామండి. ఆ ఫిమేల్ పేషెంట్ కంటిన్యూస్గా అంటే ఒక లాస్ట్ 1 year 1.5 year నుంచి కంటిన్యూస్గా కాఫ్ రావడం, పిల్లి కూతలు రావడం, దగ్గు రావడం, దగ్గినప్పుడు కళ్ళ చెమట రావడం, ఇబ్బంది పడుతూనే ఉన్నారు. వాడాల్సిన యాంటీబయాటిక్స్, ఇన్హేలర్స్, స్టెరాయిడ్స్ అన్నీ వాడుతూనే ఉన్నారు. సిటీ స్కాన్లో ఇన్ఫెక్షన్, చిన్న సిఓపిడి అంటూ ఉంటాం, దాని చేంజెస్ కనపడుతూ ఉన్నాయి. సరే కఫం ఎక్కువ వస్తుంది, కఫం పరీక్షకు పంపిద్దామని నిర్ధారించుకొని బ్రాంకోస్కోపీ చేశాం. దాంట్లో కుడివైపు ఒక చిన్న భాగంలో వేరుశెనగ గింజ ఒక ముక్క కనపడింది. సో ఎప్పుడైతే దాన్ని క్లియర్ చేశామో విత్ ఇన్ నో టైం, ఒక 1 or 2-3 daysలోనే తనకి సిమ్టమ్స్ అన్ని తగ్గిపోయి షీస్ బికెమ్ కంప్లీట్లీ నార్మల్. సో ఇది ఒక ఉదాహరణ మాత్రమే. ఇలాంటివి చాలా స్టోరీస్ ఉంటాయి. అంటే మనకు తెలియకుండా తినేటప్పుడు, మాట్లాడుతున్నప్పుడు చిన్నపాటి ఆహారం పదార్థాలు కూడా మన ఊపిరితిత్తులకి పొలమారడం వల్ల ఇబ్బందులు వస్తూ ఉంటాయి. ఇది జనరల్ ఓపీ బేసెస్లో. అలా కాకుండా ఐసీయూ సెటప్స్లో కానీ హాస్పిటలైజ్డ్ పేషెంట్స్లో ఈ బ్రాంకోస్కోపీ ఇంకా అడ్వాన్స్డ్గా మనం ఉపయోగించుకోవచ్చు. రెసిస్టెంట్ ఇన్ఫెక్షన్స్ అంటూ ఉంటాం. ఆ ఇన్ఫెక్షన్స్ మనం తరచుగా వింటూ ఉంటాం. దగ్గు, జలుబుకి మనం యాంటీబయాటిక్స్ వేసుకోకపోయినా సరే 1 or 2 days సెటిల్ అయిపోతూ ఉంటాయి. కొన్ని రకమైన ఇన్ఫెక్షన్స్ మనం బేసిక్ యాంటీబయాటిక్స్ పెట్టినా, కొంచెం హైయర్ యాంటీబయాటిక్స్, ఐవీ యాంటీబయాటిక్స్ పెట్టుకున్నా రెస్పాండ్ అవుతూ ఉండదు. వాళ్ళకి ఈ బ్రాంకోస్కోపీ ద్వారా మనం లోపలికి వెళ్ళి అక్కడ ఎగ్జామిన్ చేసి అక్కడ ఉన్న కఫం రిలేటెడ్ పార్టికల్స్ని మనం ఆస్పిరేట్ చేసి దాన్ని మనం టెస్ట్కి పంపించి ఏ రకమైన ఇన్ఫెక్షన్ ఉంది చెక్ చేసి దానికి సరిపడా యాంటీబయాటిక్స్ ఇవ్వడం వల్ల పేషెంట్కి ఖర్చు, శ్రమ, ఇబ్బంది లేకుండా త్వరగా కోలుకోవడంతో పాటు పేషెంట్కి చాలా వరకు మనం క్లియర్ కట్ ట్రీట్మెంట్ ఇవ్వగలుగుతాం. బ్రాంకోస్కోపీ బయాప్సీస్ అంటూ ఉంటాం. ఎవరిలో చేస్తాం? క్యాన్సర్ లక్షణాలు కనపడి మనకు సిటీ స్కాన్లో చేసినప్పుడు ఒక రకమైన క్యాన్సర్ గడ్డలాగా ఉంది అని మాత్రమే మనం కనుక్కోగలుగుతాం. అది ఎలాంటిది, దానికి ట్రీట్మెంట్ ఇస్తే రెస్పాండ్ అవుతారా లేదా. కొన్నిసార్లు క్యాన్సర్ గడ్డలు టీబీ లాగా కూడా ఉంటాయండి.
సో మనం ఏదైనా సరే అక్కడ క్యాన్సర్ గడ్డ కానీ టీబీ గడ్డ నిర్ధారణ ఎప్పుడు చేస్తామంటే ఆ కెమెరా ద్వారా మనం లోపలికి వెళ్ళి ఎక్కడైతే గడ్డ కనపడుతుందో దాని చిన్న ముక్క పరీక్ష చేసి టెస్ట్ ఇవ్వగానే చాలా వరకు మనకు అది ఫలానా ప్రాబ్లం అని తెలుసుకొని ట్రీట్మెంట్ ఇవ్వడానికి చాలా సులభంగా అవుతూ ఉంటాయి. థ్యాంక్ యూ.